สบายดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ ฮานอยหวยลาวสไตล์พี่น้องเนาะ ของงวดวันที่ 2 เด้อพี่น้องเด้อ มาเบิ่งนำกันเนาะ สำหรับลาวสตาร์มื้อนี้เนาะ ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 ผลมันออกนำกันพี่น้อง นี่เนาะ ที่จริงมันได้เด่น 3 กับ 4 นั่นแหละพี่น้อง แต่ว่าบ่าวภูมิจักไปเอามาแต่ไส 8 กับ 9 เนาะพี่น้องเนาะ ก็เลยหลุด ผลมันออกเนาะ ข้างบน 844 ข้างล่างออก 25 ก็ถือว่าหลุดเนาะพี่น้องเนาะ นี่ บ่าวภูมิจะไปเอามาแต่ไสเนาะ 8 กับ 9 นี่พี่น้อง ที่จริงมันได้เด่น 2 กับ 3 3 กับ 4 กลับไปกันต่อพี่น้อง สำหรับงวดวันที่ 3 เมษาเด้อพี่น้องเด้อ บัดนี้สำหรับมื้อนี้ก็หลุดเนาะ ต้องขอโทษขออภัยเนาะพี่น้อง งวดวันที่ 3 เมษาเนาะ บัดนี้สำหรับลาวสตาร์เฮา 3 เมษายน 68 ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง จงพิจารณาเนาะพี่น้องเนาะ รับชมเพื่อความบันเทิงเนาะพี่น้องเนาะ บ่แม่นว่ามันก็สิเข้า 100% เนาะพี่น้อง มีเข้ามีหลุดเด้อพี่น้องเด้อ สำหรับลาวสตาร์ก็ กลับไปกันต่อเนาะ ของงวดวันที่ 3 เมษายนเนาะพี่น้องเนาะ สำหรับเด่นเนาะ เด่นให้ที่ เด่น 5 กับ 6 เด้อพี่น้องเด้อ สำหรับเมษายนนี่เนาะ เด่น 5 กับ 6 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะ ให้เด่น 5 กับ 6 เด่น 5 กับ 6 เนาะพี่น้องเนาะ ก็มาจับคู่นำกันบัดนี้พี่น้องเนาะ เด่น 5 กับ 6 พี่น้อง จับคู่นำกันเลยพี่น้องบัดนี้ 50 53 54 58 60 63 64 68 นี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ ของงวดวันที่ 3 เมษายนเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ อาจจะเด่นที่ 6 เด้อพี่น้อง ให้เด่นไปที่ 6 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้อง ชุดสามตัวมิดเดียวพี่น้อง 280 นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะ ไผบ่มักก็เลื่อนผ่านพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ก็มาเบิ่งชุดวินเนาะ บัดนี้ชุดวินงบน้อยเด้อพี่น้องเด้อ เผื่อมี FC มักชุดวินเนาะ สำหรับชุดนี้ก็สิได้น้อยแหน่พี่น้อง วินนี่เนาะ สิมีอยู่พี่น้อง สำหรับวินเนาะ 0345 เด้อพี่น้องเด้อ อย่างมื้อนี้ก็เข้าตัววิน แต่ว่าบ่าวภูมิบ่ได้มาจับให้เนาะพี่น้อง 03 10 05 34 35 มีแล้วก็เอาอีกก็ได้เนาะพี่น้อง นี่ อันนี้คือชุดวินเด้อพี่น้องเด้อ สำหรับลาวสตาร์เนาะพี่น้องเนาะ นี่ ไผมักแคปหน้าจอเด้อพี่น้องเด้อ นี่สำหรับชุดวินเนาะ ชุดวินก็เข้าดีอยู่พี่น้อง แต่ว่าพักหลังมาบ่าวภูมิบ่ค่อยได้บอกปานใดเนาะ ชุดวิน สำหรับคลิปนี้เนาะ นี่บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องไว้เพียงเท่านี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ อ้าว สบายดีครับ